బుజ్జి చెప్పు. టమాటా కూర మరి మీ రే ఏం చేస్తున్నారా? ఆకులేదు విక్తున్నారా? కదన్నా నీ కాదు కదన్నా. ఏ చక్కగా మాట్లాడరా రే. అయ్యి నువ్వు ఆకులేదు విక్తున్నావురా? చెట్లు రా ఇవి, ఆక్సిజన్ ఇస్తాయిరా మనకి, కార్బన్ డైఆక్సైడ్ తీసుకుంటాయి. ఇవి లేకపోతే అసలు బతుకుతామరా మనం? అంటే టైం పాస్. టైం పాస్ ఏందిరా? టైం పాస్ నువ్వు మీ అయ్యి వెళ్ళిరా కొడతావారా? భూతాలు చెయ్యిరా కొడుతున్నావురా నువ్వు. ఓరా రే ఇక్కడికి వెళ్ళి నాడరా నువ్వు ఫస్ట్. నాడు ఇంకోసారి కనబడ్డావు అనుకో తోలు తీస్తారా రే. Like, share, subscribe to Copy Makers.